చూడండి ఎంత సరదాగా ఊగుతున్నారో. ఇదే అత్తదద్దులో ఉన్నటువంటి ప్రత్యేక స్పెషల్ అన్నమాట అండి. చక్కగా ఉపవాసాలుండి గౌరీదేవికి పూజ చేసి వాయినాలు ఇచ్చిన వాళ్ళు వాయినాలు ఇచ్చుకున్న తర్వాత సాయంకాలం చక్కగా ఉయ్యాలేస్తారు. ఈ పల్లెటూరు వాతావరణంలోను ఈ చక్కగా ఈ పచ్చని పైర్లలో ఈ చెట్లలో ఇలాగ చక్కగా ఉయ్యాలు ఊగటం అనేది ఒక మంచి కాన్సెప్ట్ అనమాట అండి. చూడండి ఎంత బాగుందో. ఫ్రెండ్స్, ఈ వీడియో మీరు పూర్తిగా చూడాలంటే కింద మీకు లింక్ ఇస్తున్నాను. ఆ లింక్ని క్లిక్ చేయండి, పూర్తిగా చూడండి. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్.